17세기 조선시대 엄격한 왕궁 안에서 한 궁녀와 그 주변 신하들, 궁중 의식 중 모두가 숨을 죽인 순간 궁녀 한 명이 기침 한 번을 했다. 의식이 흐트러졌다는 이유로 궁궐 경비는 즉시 그녀를 끌어냈다. 왕 앞에서는 어떤 소리도 불경으로 여겨지던 시대였다. 왕의 건강과 권위를 지키기 위해 침묵이 법보다 더 강한 규칙이었기 때문이다. 그날 궁녀는 단 한 번의 기침으로 왕의 예법을 어겼다는 판결을 받고 끝내 목숨을 잃었다. 숨소리마저 조심해야 했던 시절, 기침 한 번이 죄가 되던 두려운 시대의 기록이다.